มันคือแซ่บแท้ ป๊าด เขาส่วงคาหม่องเลยอิ๋ม โอ้ย แซ่บแซ่บ อุ๊ย สวัสดีจ้า พากันมาจอบเบิ่งน้องอุ๋มอิ๋มแต่เหิงจ้า พอดีน้องอุ๋มกับน้องอิ๋มกำลังพากันกินบักขามแช่อิ่มอยู่จ้า แซ่บแซ่บจ้า แม่นแล้วจ้า เดี๋ยวน้องอุ๋มอิ๋มสิกินให้เบิ่งเด้อจ้า พี้จ้า หน่วยใหญ่ๆ จ้า โอ้ย อันนี้ก็คือบักขามแช่อิ่มจากไร่มาริสาจ้า เป็นของขึ้นชื่อของจังหวัดเพชรบูรณ์เลยเด้อจ้า ของเขาดีอีหลีเด้อจ้า เทิงสด เทิงใหม่ เทิงกรอบ แซ่บแซ่บจ้า น้องอุ๋มกับน้องอิ๋มมักเอามาจิ้มกับบักพริกแจ่วบองเด้อจ้า แซ่บอีหลีเด้อจ้า น้องอุ๋มส่วงคาหม่องเลยเด้อจ้า แซ่บแซ่บจ้า แซ่บอีหลีเด้อจ้า ผู้ใดอยากสิกินบักขามแช่อิ่มแซ่บๆ คือน้องอุ๋มอิ๋ม ต้องบักขามแช่อิ่มจากไร่มาริสาเท่านั้นเด้อจ้า ใผสนใจติดต่อสั่งซื้อได้ที่เพจไร่มาริสา อยู่ข้างเทิงลิงก์เลยเด้อจ้า นี่จ้า มีแต่อันใหญ่ๆ จ้า นี่จ้า เดี๋ยวน้องอุ๋มอิ๋มกินให้เบิ่งเด้อจ้า ถ้ารับของฮอดหน้าบ้านเลยเด้อจ้า แซ่บแซ่บจ้า แซ่บแซ่บจ้า กรอบกรอบ แซ่บแซ่บจ้า แซ่บอีหลีจ้า แซ่บเนาะอิ๋ม บักขามแช่อิ่มไร่มาริสาสิมีอยู่สองแบบเด้อจ้า ก็คือแบบมีเม็ดกับแบบบ่มีเม็ดจ้า บักขามแช่อิ่มจากไร่มาริสา น้องอุ๋มอิ๋มรับประกันความแซ่บเลยเด้อจ้า สิซื้อกินเองว่าแซ่บแล้ว ซื้อไปฝากพี่ต้อนน้องแฮ่งดีเด้อจ้า ส่วนผู้ใดที่อยากสิรับไปขาย เพิ่นเปิดรับสมัครตัวแทนจำหน่าย ราคาส่งที่ถูกที่สุดในเพชรบูรณ์เลยเด้อ